އައްސަލާމު ޢަލައިކުމް. ރައީސް ޑޮކްޓަރ މުއިއްޒު ތާއީދު ކުރައްވާ ކެންޑިޑޭޓަކީ، ސަރުކާރުން ތާއީދު ކުރާ ކެންޑިޑޭޓަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ޔަޒްމީދު މުޙައްމަދު. ޔަޒްމީދަށް މިރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ތާއީދު ދެއްވާ، މިރަށުގެ ކުރިއެރުމަށްޓަކާ، ތިބޭފުޅުންގެ ކުރިއެރުމަށްޓަކާ ހޮއްވަވާ ދެއްވުމަކީ ވަރަށް ބޮޑު އެދުމެއް ދިވެހި ސަރުކާރުގެ އަދި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ. ޔަޒްމީދު ހޮވަން ޖެހޭ މައިގަނޑު ސަބަބަކީ ތިބޭފުޅުންގެ އަޑު ރައްޔިތު މަޖިލީހުގައި އިއްވުމަށްޓަކާ، ތިބޭފުޅުންގެ ބޭނުންތައް ސަރުކާރާ ހިސާބަށް ގެންދިއުމަށްޓަކާ، ތިބޭފުޅުން އެދިވަޑައިގަންނަވާ ކަންކަން ފަސޭހައިން ސަރުކާރުގެ ތެރެއިން ކުރެއްވުމަށްޓަކާ، ސަރުކާރު ތާއީދުކުރާ، ސަރުކާރަށް އެހީތެރިވެދޭ ކެންޑިޑޭޓަކު ހުރެގެން ރައްޔިތުން އެދޭ ކުރިއެރުންތައް ރައްޔިތުންނަށް ގެނެވޭނީ، ގެނެސްދެވޭނީ ވެސް. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ﷲ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުގެ ތެރެއިން ކުރިއެރުންތައް މިރަށަށް އަމާޒުވެފަ އެބަހުރި. އޭގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ މި އަހަރުގެ ފަހުކޮޅުގަ ނޫނިއްޔާ އަންނަ އަހަރު ކުރީކޮޅުގަ ތި ރައްޔިތުން އެދޭ ފަދަ ވަރުގަދަ ހޮސްޕިޓަލެއް މިރަށުގަ ބިނާކުރުމަށްޓަކާ. އޭގެ ވަރަށް ގިނަ މަސައްކަތްތައް އަޅުގަނޑު ކުރަމުން އެބަ ގެންދަން މިވަގުތުގަ. އޭގެ ތެރޭގަ އެންމެ ބޮޑު މަސައްކަތަކަށް މި ކުރެވެނީ ފައިސާގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ ކަންކަން. އެ އިންތިޒާމްތައް ހަމަޖެހުމާއެކު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާ ހިސާބަށް ފެނިގެން ދާނެ އެ ހޮސްޕިޓަލްގެ މަސައްކަތް ރަސްމީ ގޮތުން ފެށިގެން ދާ މަންޒަރު. އެހެންވީމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު މި އެދެނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން، ދިވެހި ސަރުކާރުގެ ފަރާތުން، ތި ހުރިހާ ރައްޔިތުން ވެސް، ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވެސް، ތިބޭފުޅުންގެ ކެންޑިޑޭޓް، ޕީއެންސީގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރު 1، ޔަޒްމީދު މުޙައްމަދަށް ވޯޓް ދެއްވާ، ހޮއްވަވާ ދެއްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.